الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وصحبه أجمعين. ދައުލަތުގެ ވަޒީރުން، އިހަވަންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު، އެމްޓީސީސީގެ ސީއީއޯ، ކައުންސިލްގެ މެމްބަރުން، އަދި އިހަވަންދޫގެ އެންމެހާ ލޯބިވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އަޅުގަނޑުމެންނަށް ލިބޭ ވަރަށް ބޮޑު އުފަލެއް މިގޮތަށް ރަށްރަށަށް ދަތުރު ކުރެވި ރައްޔިތުންނާ ގާތުން ބައްދަލު ކުރެވޭކަން. އަޅުގަނޑު އުފާކުރާ ކަމަކީ އަޅުގަނޑުމެންގެ މަސައްކަތް އަޅުގަނޑުމެންނަށް ރަނގަޅަށް ކުރުމަށްޓަކާ މިގޮތަށް ކުރާ ދަތުރުތަކުން މަގުފަހިވޭ. އާދެ، ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ބޭނުންފުޅު ވަނީ ރާއްޖޭގަ ހިނގޭ ކޮންމެ ތަރައްގީގެ ކޮންމެ މަސައްކަތަކީ ރައްޔިތުން ބޭނުންވާ އަދި ރައްޔިތުން އެންމެ އެދޭ ގޮތަށް ކުރެވޭ ކަމެއް ގޮތުގަ ކަންތައް ކުރަން. އެހެންވީމަ އަޅުގަނޑުމެން ތިބޭފުޅުން އަރިހަށް ތިބޭފުޅުންނާ ގާތަށް ދަތުރުތައް ކުރަން މި ޖެހެނީ. އަދި އަޅުގަނޑު މިއަދު ރަށުގެ ވަރަށް ގިނަ ތަންތަނަށް ގޮއްސި. ރަށުގެ ސްކޫލާ އަދި ފެނަކަ، ސިއްހީ މަރުކަޒު އަދި އެނޫން ތަންތަނަށް ވެސް އަޅުގަނޑު ގޮއްސި. އަޅުގަނޑު ގަބޫލުކުރަން ބަދަލު ގެންނަން ޖެހޭ، ރަނގަޅު ކުރަން ޖެހޭ ކިތަންމެ ކަންތައްތަކެއް އެބަ ހުރި. އިރާދަކުރެއްވިއްޔާ ދެންމެ މެމްބަރު ވެސް ވިދާޅުވި ގޮތަށް އަޅުގަނޑުމެންގެ މި ސަރުކާރު ދެމި އޮންނާނީ ހަމަ އެންމެ ބޭނުމަކީ އެއީ ރައްޔިތުންނަށް ގާތުން ޚިދުމަތް ފޯރުކޮށްދިނުން. ދިވެހި ސަރުކާރުގެ ވަރަށް ބޮޑު ވައުދެއް ދަތުރުފަތުރު ކަންތައްތައް ވީހާވެސް ލުއިފަސޭހަކޮށް ކޮށްދިނުން. އެ މަސައްކަތް އަޅުގަނޑުމެން ފަށައިގެން މި ދަނީ. އަޅުގަނޑު އުއްމީދު ކުރަނީ މާދަމާ ފެށިގެންދާ އެމްޓީސީސީގެ މި ފެރީގެ ޚިދުމަތުން ރައްޔިތުންނަށް ވަރަށް ބޮޑު ފަސޭހަތަކެއް ލިބިގެންދާނެ. އާދެ، ގިނަ ރަށްތަކަކަށް ފަސޭހަކަމާއެކު ދަތުރު ކުރުމުގެ ފުރުސަތު ލިބިގެންދާނެ. އާދެ، އަޅުގަނޑު މި ވަގުތު އަޅުގަނޑުގެ ވާހަކަ އެހާ ދިގުނުކޮށް އަޅުގަނޑު ނިންމާލާނީ. އެހެންނަމަވެސް، އަޅުގަނޑު ހަމަ ރައްޔިތުންނަށް ޔަގީންކަން އަރުވަން ބޭނުންވަނީ، ސްކޫލަށް މިހާރު ދިމާވެފަ ދަތި ކަންތައްތައް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މާ ލަސްތަކެއް ނުވެ އެ ކަންތަކުގެ އަމަލީ މަސައްކަތް ފައްޓާނެ. ހަމަ އެއާއެކު އެންމެ މެމްބަރު ވިދާޅުވި ގޮތަށް ޒުވާނުންނަކީ ވަރަށް މުހިއްމު ބައެއް. އަޅުގަނޑުމެން ވަރަށް ގިނަގުނަ މަސައްކަތްތަކެއް މިއަދު ކުރަން އެބަ ޖެހޭ. ޒުވާނުންނަކީ އެންމެ ބޭނުންތެރި ގައުމުގެ ތަރައްގީގަ މަސައްކަތް ކުރެވޭނެ ފަދަ ބަޔަކަށް ޒުވާނުން ހެދުމަށްޓަކާ، އެގޮތުން ޒުވާނުންނަށް ބޭނުންވާ އަދި މުނިފޫހިފިލުވުމަށްޓަކާ އަދި ކަސްރަތުގެ ކަންތައްތަކާ، މި ކަންތައްތަކަށް ބޭނުންވާ ކަންތައްތައް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ފުރިހަމަ ކުރާނަން. އެ ވާހަކަ އަޅުގަނޑު ހަމަ އެންމެހާ ބޭފުޅުންނަށް މި ދަންނަވާލީ. އަޅުގަނޑުމެންގެ ހުރިހާ ވެސް އެދުމަކީ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތްތައް އެންމެން ގުޅިގެން އެކުގަ މަސައްކަތް ކުރުން. އަޅުގަނޑުމެންނަށް ކާމިޔާބާ އަޅުގަނޑުމެންނަށް ހަމަޖެހުން ލިބޭނެ ހަމައެކަނި ގޮތަކީ އަޅުގަނޑުމެން އެންމެން އެކުގަ ކުރެވޭ މަސައްކަތުން. އެހެންވެސް ސަރުކާރުން އިރާދަކުރެއްވިއްޔާ ކަންތައްތައް ކުރިއަށް ގެންދާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން އަޅުގަނޑު ދެމުން. އަދި މިއަދު މި ކަމުގަ އަޅުގަނޑަށް ބައިވެރިވެވޭތީ އެކަމަށް އުފާކުރަމުން، އެމްޓީސީސީން މިއަދު މި ފައްޓާ މި ކަންތައް އަޅުގަނޑަށް ފެއްޓުމުގަ ބައިވެރިވެވޭ ކަމީވެސް އަޅުގަނޑަށް ލިބޭ ވަރަށް ބޮޑު އުފަލެއްކަން އަނެއްކާވެސް ދަންނަވާލަމުން އަޅުގަނޑު ވާހަކަ ނިންމާލާނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.